เนาะ บ่เป็นหยังพี่น้อง พอสำหรับหอย บ่ได้เรื่อง สวัสดีครับ สวัสดีครับพี่น้อง สู่คู่สู่คนนะครับผม มาพ้อกับบ่าวแดงคือเก่าครับพี่น้อง กับเมนูแซ่บๆ คือเก่า มาพี่น้องมา มื้อนี้ได้ป่นเห็ดไข่ ป่นเห็ดไข่นะครับผม ปิ้งป่น บรรยากาศฝนตกรินยามเช้าๆ ครับ ตกคู่มื้อนี่พี่น้องเอ้ย ฝน กับได้ต้มหอยหอม ได้หอยหอมครับ หอยภูเขา โอ้ เห็ดไข่เป็นตาแซ่บคือหยังนี่พี่น้อง ว่าแต่ปิ้งหอมฮวยโลด โอ้ ฝูงมีต่ำยามนี่ยอมครับ หลายคัก โอ้ย แจ่วบองมันปูนา พี่น้อง เมื่อวานนี่ แจ่วบองมันปูนา บ่าวแดงแซ่บนัว แจ่วบองมันปูนาแท้ 100% นะครับผม มี 500 กระปุก เมื่อวานบ่าวแดงลงคลิปไป อยากเบิดเลยพี่น้อง เมื่อวานออกเป็น 100 กว่า ขนาดลงคลิปยามช่วงยามตอนแลงๆ นะพี่น้อง ใครอยากกินอยากชิมทักมาได้นะครับผม มีจำนวนจำกัด มี 500 กระปุกนะครับผม เป็นแจ่วบองที่เฮ็ดมาจากมันปู 140 กรัมนะครับ 69 บาท หอยก็อยากจ่อยแล้วครับ เข้าท่า นี่เฮ็ดเป็นแจ่วเลยนี่ครับ เฮ็ดเป็นแจ่วเลย โอ้ เข้าท่าเด้พี่น้อง ป่นเห็ดไข่ เสียดายแต่บ่มีผักกับ ฝนตกคู่มื้อ หอยหอมกับป่นเห็ดไข่ หอมหอม บ่ได้ป่นนะพี่น้องเบิ่ง อึ๊บ หอยมันอยากจ่อยแล้วครับ หอย สดฮอดป่น หอยอย่าขาดครับ หอยมันจ่อยครับ ถ้าเป็นแบบนี้นะครับ ถ้าฝนเซาก็พี่น้องสิออกหาผักหาหญ้ามาไว้เก็บเจืออยู่ พายุเข้าช่วงนี้ ก็แต่บ่าวแดงมาฝนตกคู่มื้อ แต่ว่าป่นเห็ดไข่เข้าท่าครับ ครับ แซ่บ ครับผม มากินข้าว หอยมันจ่อย ป่นเห็ดไข่นี่เฮ็ดเป็นแจ่วครับ ขาดเบิด เนาะ บ่เป็นหยังพี่น้อง พอสำหรับหอย บ่ได้เรื่อง หอยมันจ่อยครับ ใครอยู่บ่าวแดงซื้อมาบ่หลาย ซื้อมาถุงเดียวส่ำนี้แหละ ป่นเห็ดไข่นี่ผ่านครับ แซ่บ ของแท้ โอ้ย โฟมมีตำ หลายครับ เอา ขอบคุณขอบคุณหลายๆ นะครับพี่น้อง คลิปนี้ก็อาจจะบ่พร้อมปานใด ช่วงนี้ฝนตกนะครับ ฝนตก บ่ได้ไปเลาะไสเลยพี่น้อง อยู่แต่เฮือนนะครับ เดี๋ยวให้เพิ่นเซาแหน่จักหน่อย เดี๋ยวผมจะเข้าไปตลาด จะไปซื้อของมาไว้อยู่ครับ ช่วงนี้ ไปตลาดก็ของน้อย ช่วงนี้ครับ ไปตลาดก็ของน้อย ผมไปมื้อวานนี้ก็บ่ได้หยังมาเลย ผักก็บ่ค่อยมีเลยครับ คือว่าแหละ ช่วงนี้มันเป็นยามไฮ่ยามนานำนะครับพี่น้อง เป็นช่วงลงไฮ่ลงนาช่วงนี้ เอ้า ขอบคุณขอบคุณหลายๆ นะครับพี่น้อง ขอบคุณพี่น้องทุกคนทุกกำลังใจหลายๆ นะครับผม ที่เป็นกำลังใจให้บ่าวแดงมาโดยตลอดนะครับผม แจ่วบองมันปูนานะครับผม มันปูนาแท้ 100% รับประกันความแซ่บ 69 บาท 140 กรัมนะครับ ใครจะกินอยากชิมทักมาได้นะครับผม ขออนุญาตลาพี่ลาน้องไปเพียงส่ำนี้ก่อนนะครับผม สุดท้ายท้ายสุดขอพี่น้องสุขภาพแข็งแรงเบิดสุผู้สุคน นอนหลับให้ได้เงินหมื่น นอนตื่นก็ให้ได้เงินแสนนะครับพี่น้อง แบมือก็ให้ได้แก้วมณีโชติ โทษให้ก็อย่าได้มาผ่าน ลาพี่ลาน้องไปเพียงส่ำนี้ก่อน เจอกันคลิปหน้า คลิปนี้สวัสดีครับ